హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు న్యూ ట్రెండీ లుక్స్ అండ్ బ్లాగ్స్. మేము పంపే ప్రతి వీడియో మీ మొబైల్లో నోటిఫికేషన్ ద్వారా పొందాలనుకుంటున్నారా? అయితే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ని కూడా యాక్టివేట్ చేసుకోండి. అలాగే లైక్ అండ్ షేర్ కూడా చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఇవాళ మీకు ఇంట్లోనే ఈజీగా క్యాపుచినో ఈజీ డెకరేషన్స్తో ఏ విధంగా చేయాలో చూసేద్దాం. దానికోసం ముందుగా ఒక బౌల్ తీసుకొని దాంట్లో 2 టేబుల్ స్పూన్ కాఫీ పౌడర్ని యాడ్ చేస్తున్నాను. అందులోనే 5 టేబుల్ స్పూన్ షుగర్ని కూడా యాడ్ చేసుకొని ఇప్పుడు ఈ రెండింటిని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు దీంట్లో కొద్దిగా కూల్ వాటర్ని యాడ్ చేస్తూ బాగా బీట్ చేస్తూ మనకు కలర్ చేంజ్ అయ్యి క్రీమ్ వచ్చే వరకు బాగా బీట్ చేయాలండి. మరికొన్ని వాటర్ని యాడ్ చేస్తూ ఈ విధంగా బీట్ చేసుకుందాం. ఫాస్ట్గా బీట్ చేయాలండి. ఇంకాస్త వాటర్ని యాడ్ చేసుకుందాం. చూడండి, మనకి కలర్ చేంజ్ అయింది కదా. ఈ విధంగా చక్కగా బీట్ చేస్తాం. ఇంకొక స్పూన్ వాటర్ యాడ్ చేస్తే మనకు క్రీమ్ అనేది పర్ఫెక్ట్గా వచ్చేస్తుందండి. చూడండి, మనకి ఇంత బాగా పర్ఫెక్ట్గా క్రీమ్ వచ్చేసింది కదండి. ఇప్పుడు దీన్ని కప్లో ఏ విధంగా కలుపుకోవాలో చూసేద్దాం. ఇప్పుడు ఒక కప్లో 2 స్పూన్స్ మనం ముందుగా ప్రిపేర్ చేసుకున్న క్రీమ్ని వేసుకోవాలి. ఇప్పుడు దాంట్లో హాట్ మిల్క్ని యాడ్ చేయాలి. అంతే అండి, మనం ఇంట్లోనే ఎంతో ఈజీగా క్యాపుచినో కాఫీని ఈ విధంగా రెడీ చేసుకోవాలి. ఇప్పుడు దీనిపై డెకరేషన్ కూడా చూసేద్దామండి ఏ విధంగా చేయాలో. ఒక పేపర్పై హాట్ సింబల్ని వేసుకొని దానిపై ఒక స్టెయినర్ పెట్టి కాఫీ పౌడర్ని ఈ విధంగా కప్లో పడే విధంగా వేస్తే మనకు హాట్ సింబల్ అనేది వచ్చేస్తుంది. చూడండి, ఎంత చక్కగా వచ్చేసింది కదా. అంతే ఫ్రెండ్స్, ఎంతో టేస్టీగా ఉండే కలర్ఫుల్గా ఉండే క్యాపుచినో రెడీ అయిపోయింది. కాఫీ పౌడర్తోనే కాకుండా పాల నురుగతో కూడా ఈ విధంగా డెకరేట్ చేసుకుంటే మనకు చూడడానికి ఎంతో అందంగా ఉంటుంది. ఇలా కాఫీ పొడితో కానీ పాల నురుగతో కానీ మనకు కావాల్సిన షేప్స్ని టూత్ పిక్తో ఈజీ అండ్ సింపుల్గా వేసుకోవచ్చు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. ఇన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ని కూడా యాక్టివేట్ చేసుకోండి. అలాగే లైక్ అండ్ షేర్ కూడా చేయండి. థ్యాంక్ యూ.